చంద్రబాబు నాయుడు అనే నేను చంద్రబాబు నాయుడు గారునే my good friend, the Honorable Chief Minister Naidu. So I think he was really visionary in that sense. నాకు తెలిసి ఈయన చంద్రబాబు నాయుడు గారు వస్తేనే రాష్ట్రం బాగుంటుంది. చంద్రబాబు నాయుడు గారు అనుకుంటే ఏదైనా చేస్తారు. 75 సంవత్సరాల వయసులో వరదలు వచ్చినప్పుడు పడవలో నుంచున్నాడు చూసారా. ఎందుకంటే ఆంధ్రప్రదేశ్ రాష్ట్రానికి ఏ బ్రాండ్ లేకపోయినా బ్రాండ్ సిపిఎన్ అని ఉందని గర్వంగా చెప్పుకుంటాం సార్.